অত্যাচার তারা কররা। বারবার আমি এফআইআর করি, আমি কুনু বিচার পাইছি না, কুনু বিচার পাই না, কিচ্ছু পাই না। তারার কথা অইলো গি, আমারে তারা মারিলতা, আমি ইখান থাকি বারইয়া যাইতাম গিয়া। আমার দুইটা ফুলাফান লইয়া আমি ইখানো Nukhungni hamjwkno satok pitok tei romphre sopre khlaina naimani kok silchamani koktwma kasui phaikha, paithago thanao thang sogwikha nukhungni borok. Unakoti hangkor Kailashahar bwkhaste bai khopjak Irani thanani Yaje Khaura gram panchayatni 1 number ward o belai khe selengma sisa patimungni koktwma kasui phaikha. Amchaini lukurok kok silchakha talbwrwi romwi bwsai bai nukhungni kese kereng twiwi kok bangwi tongmani nukhungni hamjwk. Nukhungni hamjwkni mung wngkha Hasna Begum. Bwsai bai kok bangwi tongmani jorao kubuni borok phaiwi tongmung sitra tongna bagwi logi sanmani koktwma kasui phaikha. Lai thangjak cha salo horo nukhungni hamjwk Hasna Begum phan khe romphre sopre khlaimani kok silchamung kasui phaikha. Nukhungni hamjwk Hasna Begum Unakoti hangkor sakham nogo kwlaijak, tabuk sak naijagwi tongo Unakoti hangkor sakham nogo. Kok silchamung rwgwi nai sawi mankha amchaio tongnai Lutfor Rahman mungwi borok khoroksa kwdwkma sal romwi Hasna Begumno naichomwi phaimani bo. Abo karwibo Hasna Begumni bwsai Jonab Ali, bono tai waisa nukhung kharwi nornani samungo bo bini yak tongo hwnwi kok silchamung kasui phaikha. Hasna Begum sakha, Lutfor Rahman bono butok khlaio. O July talni lai thangjak 13 salmario Hasna Begumni buma thanao thangwi mamla khlaimani. Mamla khlaijakmani yagulo yapri romjakliya paithago. Haino hai thanao thangwi sanani nangphikha hwnwi sawi mankha. Tabuk naithai wngkha satok pitok khlaijaknai nukhungni hamjwk romphre sopre khlaijakmani patimung rwgwi chaya khainairok majra de manno. পশ্চিম ইয়াজগাঁওরা। পশ্চিম ইয়াজগাঁওরা। কত নম্বর ওয়ার্ডে? 1 নম্বর ওয়ার্ড। কি হয়েছে ঘটনা? ঘটনা হয়েছে আজকে প্রায় 4 মাস ধরিয়া আমার স্বামীর লগে আমার মানে ফ্রিকশন লাগাই। স্বামীর নাম কি? জুনাব আলী। তে স্বামী বিবাহ করছে আজকে 1 মাস হইছে। তে লুৎফুর রহমানে তার বাড়িত নিয়া, আমারে আগেও কতবার হে আমারে খারাপ মন্তব্য করছে, আগে তো আমার বাড়িত যাইতো আইতো, খারাপ মন্তব্য করছে, আমি মানছি না। না মানার কারণে হে, লুৎফুর রহমানে। এরপরে না মানার কারণে হে ষড়যন্ত্র করিয়া এই মামুদ আলীয়ে আর লুৎফুর রহমানে আমার স্বামীরে তারার বাড়িত নিয়া বিবাহ করাইছে, দ্বিতীয় বিবাহ, তৃতীয় বিবাহ করাইছে। করানির পরে প্রায় সময় তারা আমারে হুমকি দেয় বা আমারে মারপিট করছে, মাইরর ছবিও আছে যে আমার স্পট শরীরও আছে। আগে লুৎফুর রহমানে, মামুদ আলীয়ে, জুনাব আলী এরা মিলিয়া আমারে আগে মারছইন। এরপরে থানাত আমি এফআইআর করছি দুইটা, একটা দুইটা আমার মায়ে করছইন একটা, আমি করছি একটা। 13 তারিখ একটা কাগজ আছে, 13 তারিখ। প্রথম আমি এটা করছি, করার পরে আজকে কদিন ধরি হুমকি দেওয়ার পরে কালকে সকালে আবার জুনাব আলী বাড়িত, থানার ম্যাডামে না করছে বাড়ির দিকে আইতো না, তারে এদিন উঠাইয়া নিছিল। মানে আপনার হাজবেন্ড? আইতো না বাড়ি পরে, বাড়ি বায়। এরপরে হে বাড়ি বায় আইছে, আইয়া কালকেও সকালে আইছে, আইয়া গাইল গালাওয়াত করে, আমারে এখন আনো মারাইয়া ফালাইবো, আমারে খুন করাইবো। এরপরে হে যেন আইছে, আইছে আমি প্রায় ভিডিও সিডিও করিয়া সম্পূর্ণ রাখছি। রাখছি, রাখার পরে এখন তো রাত্রে আমি তো আমার বড় ফুলা আর আমি ছোট মাইয়া একটা আনছি দত্তক, একদিনর একটা বাচ্চা আনছি আমি দত্তক। কালকে আমার মা আর আমার বড় ফুলারে দিয়া আমি ডাক্তারর কাছে পাঠাইছি। এরপরে ডাক্তারও না দেরি অই গেছে, এরপরে আমার মায়ে আমারে ফোন করিয়া কইছইন যে দেরি অই গেছে, এখন তাইরে লইয়া আর আইয়ার না, অনো থাকি যাইয়ার। কইছি তে থাকি যাও, তে আমি ছোট ফুলারে লইয়া আমি তো বাড়িত আছি, আমার ছোট ফুলা এক রুমো থাকছে, আমি আরেক রুমো থাকছি। এখন রাত্রে তো আমি কইতাম পারি না, হঠাৎ করি রাত্রে আনুমানিক 2টা বা 3টার এর ভিতরে। গতকাল রাত্রে? গতকালকে রাত্রে। এখন আমি তো ঘুমাই থাকছি, হঠাৎ দেখি আমার মুখো জাফ মারি ধরিয়া মানে লুৎফুর রহমানে নানান নমুনার বিতিকিচ্ছা ইয়ে করছে আমার, এই আমার মান সম্মান মানে তো শেষ, তো আর নাই, রইল না। এরপরে হে আমারে মারিলিতো, এরপরে মামুদে লাম্বা দা লইয়া আমার, আমি যদি ইটা ইটা মানি না, যদি ইয়ে করি না, যদি তে না, শ্লীলতাহানি করছে না, ধর্ষণ করছে? ধর্ষণ করছে। এরপরে হে আমার, ইয়ো, আমার, আমি যদি চিৎকার মারি বা চিল্লাই, তে আমি কেস করছি কেনে থানাত তারার নামে, তে আমারে খুন করিলিবো, আমার ফুলারে মারিলিবো। এরপরে আমি তো চিৎকার দিতে পারিয়ার না, এরপরে আমার গাত কাপড় চোপড় ইতা ফাড়িয়া ইয়ো করিয়া আমার শরীরও আস্তা ই সাইড থাকি তো ই সাইড পর্যন্ত পুরা একবারে ইয়ো করিলছে। এখন পরে চিৎকার আমি মারছি, মারার পরে আমার, আমি তো মুখ চিনছি, বাল্ব লাইট জ্বালাইল আছে, আমার ফুলা চিৎকার হুনিয়া কইছে, "কিতা গো?" কইয়া চিৎকার মারছে, "আম্মা কিতা হইছে?" পরে চিৎকার মারার লগে তারা সামনর দরজা খুলিয়া বারইয়া দৌড় উঠছে। এরপরে আমার এখনো ভাঙ্গা ফালাইল আছে। কয়টা হইব রাতে? রাত্রে আনুমানিক 2টা 2:30টা হইব। এই বিষয়ে আপনি থানাতে আমি এর বিষয়ে আমি রাত্রে মুমিন যেন আগের উপপ্রধান আছলো, তানর কাছে ফোন দিছি। এখন বর্তমানে উপপ্রধান যেন আছে আনোয়ার আলী, তাইনর কাছে রাত্রে ফোন দিছি। এরপরে আমি হদিস ভাইর গেছে ফোন দিছি, মন্নান ভাইর গেছে ফোন দিছি, তারা আমারে কইছইন এখন অত রাইত কুরামডো বা আনোয়ার আলীয়ে থানাতো ফোন দিয়া ইয়ে করছইন, এখন তারা ঘুমো। আমিও এরা সবরা তানে ফোন করাইছি, তারা ঘুমো। পরে সকালে আমি থানাত গেছি, থানা আমারে স্যার একজনে কইছে আমি হসপিটাল আগে আইতাম, আগে বাঁচতাম, এরপরে তারা পরের গতি দেখবো। কিন্তু বেইল এখন রাত্রে কটা বাজছে, এখন পর্যন্ত থানা এখানো আইছেও না। হসপিটালে আইছে না? হসপিটালে এখন পর্যন্ত থানা আইছে না। অথচ আপনি কি চান? আমি আমার উচিত বিচার চাই। আমার কিতার লাগি তারা ইতা করে? আমি আমার বাড়ি ঘর লইয়া ক্ষতি করছি না, কিন্তু তারা বাড়ি ঘরে বা আগেও এই জুনাব আলীয়ে যেন ঘরো গিয়া ছেদাইছে, টিন কাটছে, দরজা কাটছে, সম্পূর্ণ ভিডিও আমি ইরানি ম্যাডামর আতো দিছি। ইরানি পেশর ম্যাডামর আতো সম্পূর্ণ ভিডিও দিছি। আমারে যেন তারা মারছে, আমার পাও পাড়ি আইছে, আতো পাড়ি আইছে, সম্পূর্ণ ভিডিও ফটো আমি ম্যাডাম ওটান দিছি। তারপরে কোনো বিচার আমি তারার আজ পর্যন্ত আমি পাই না। আমি সুস্থ বিচার চাই। আমার উপরে কিতার লাগি এত অত্যাচার তারা করে, অত্যাচার তারা কররা। বারবার আমি এফআইআর করি, আমি কোনো বিচার পাইছি না, কোনো বিচার পাই না, কিচ্ছু পাই না। তারার কথা হইলো কি, আমারে তারা মারিল, তো আমি এখান থেকে বারইয়া যাইতাম গিয়া। আমার দুইটা ফুলাফান লইয়া আমি এখানে